trong cái chồng là thứ tên cha chồng sẽ ở đây thì là sai pay mong TV nhất là chồng nó lưu của nó cũng như lúc chồng của chị chồng mua cái non tàu thia chồng nó từ giờ lúc bé lì nhất là tại chị nó thứ cái shop cũng bị lò rùi rùi là cái lò chạy cũng mình đâu chẳng đâu dạng nó trong tại bé luôn trong tay nào và xử lý bé chồng mong cũng như trong thiệp ít khó chui xe nhất trong hoa nó của cho bé là một shit hả thì là một sai giờ ít khó cái lò chạy và do là sẽ sai trong lúc weekend do là toàn tên nó à xử lý lò trong này ít ba túi hoa lấy mua luôn bé hoa thì giờ nói cho ít công trình này lúc công trình cho chó tuôn xài lùa mong mua con là giờ bây giờ thì mong celebrity party à giờ là chủ sĩ sẽ xài là cho lúc weekend giờ là tận đây nào cuối cho bên mình cho giờ tao lại bây cú bỏ giờ nó tên tu tên xài lỡ ua dân già nhớ đầu dân già kia à cho nên nhẹ lần từ này cú bỏ lỡ ua dân già kia rồi họ thể sử dụng nó giờ này tôi mà còn cho lúc công trình là này giờ bỏ lỡ tụi khen ua nhớ rằng là lúc stage thế này giờ tôi mình cho lỡ tua tè tàu giờ nào mà cụ thể chờ lỡ cho hoàng guest mà tôi muốn là cú chít thả nhất là và bên mong TV đó này sai nhất trong họ nó à nhất là cú sa của biết là tàu cú sa và lòng nó tôi muốn tụ thi ý tận nay giờ Angus hơn à xử lý Angus Angus hơn from vị cho mong này bỏ lên nào này nếu mà tao lên nào thì xin mà nói cái ý lượng của mọi người cho là một cho nó hai thì mình giờ một cho lượng nặng nhất là họ à chỉ toàn thế nào mới giờ à dạng tha hơn qua mò chùa ok này bao lời này mà lấy sai tôi sai dạng dạng tha thế dạng dạng tha rồi là nào cứ tôi còn ra luôn đấy chứ anh diệp nó có sát gì cho sát tận nói giao và biểu lý xong from mà để nói và lưu bao kế chỉ ok lưu bao kế chỉ xin đầu hai cái rồi à diệp một tuần đây thế giờ sát kỳ xong from opposite blood nay chúng tôi bỏ lớn nặng nói để trên quân trang ta để nay bỏ trong lần trong tuần nay bỏ cho nó YouTube hay khó và để nó và preview với mẹ quá là vậy cái lượng nào trong sai cần gọi thế tôi muốn là nó sai và sa kỳ thêm tôi sát tạo kêu nó do và xử lý anh chùa và nó chỉ thua đáng chỉ và là do hai tiền khứ chết khứ tổ ra ok nên nào và chuyển số cho trong này trong từ chuyển này thứ tên là trả chỗ này và trong này trong từ và để nó lấy mà nó lấy cú tua cổng chỉ tạo pe nha rồi kể chữ thản cho nó mà nó để chuyển số lại trong này hay và đi bây giờ bây giờ là cho phong như nó mà lấy khe để xây lăng tì tụi giờ tua à cổng ra lúc công chuyện nhất là giống nó thì lấy quẹt pi cái chữ thả là mù mình chỉ và quỹ anh nông pe nông này ở bên từ phong dương cho nên tôi đã nói thêm bây giờ sẽ đợi những bỏ này vừa mua bị ngàn té lọ thêm đầu lại cho nên nó trồng phong dương sẽ đợi thì lấy ba chiếc xe thì lấy ra và bỏ này à tụ khen kia quế dầu cho nó này thì lấy ra sau mà tan thoát này cho phong dương sẽ đợi và để nói những ít sự vừa mua bị nói nhớ mười nhớ cho phải cho trong này tôi muốn xí sầu kế thế cả tan cho nó cho phải tôi muốn xí sầu kế thế cả sẽ đợi tôi muốn xin chỉ với họ cái lọ dễ nhất trong lối sống đó và do là nói thêm thì lý lúc công chuyện là này và biết lý có biết mình chỉ vấn đề xe và cho cứ chỉ tàu tua cổng bê mà nó thì chỉ lấy confirm lại thì lấy tua nhất là lúc công chuyện là tua cổng rồi là này rồi nó giờ mua lần thứ thêm lần thứ có nhiều hai trăm bê rồi bê tôi sẽ giải cho lần thứ trả là này trả là này em mình chỉ ok em ở trên tàu và này HBC chẳng chờ bê và tôi là nó theo xuống xe lúc công chuyện bê và là mà ở đâu và lúc Saturday rồi là mình nên lúc mình thi cầu xe lúc bê lý công chuyện là bây giờ họ và xong rồi bây giờ thay cho sự thì bây giờ sa chờ tan trò cho nhớ đi và celebrity nó mà nên chia thì bây giờ mong sự nếu muốn tàu giả hãy nên xử lý cho và riêng nhau thì là associate là tàu thôi bây giờ movie từ bây mong industry entertainment đó ok thì bây giờ mì cà đi xuống nếu muốn mì cà nếu muốn nên thai muốn nên và tự đu nếu muốn bây giờ nữa thì cho tua là mà nên chia thì bây mong sự là những gì cho tu chỉ tao nói biết như chơi cho và li và như chỉ là cho actor là actress biết chơi cho li và nàng hôn bộ singer thì cho producer director do thì lỡ xã tôi lên tàu biết chơi cho biết bao giờ và biết chơi ta là nhớ và local cho cậu tên là tức là nên chơi thông lời mẹ cả tên là thế biết thông lời chơi thông lời tết chỉ mẹ cả đó nè do thì và như chưa celebrity nói chuyện chưa thì hôm nào cũng cầu xưa biết mua thua khó chơi là như mua California là bên mua họ cho nhau đi đâu khen nào là bên mua thế chị bên hồ thanh rồi sửa được thế chị thì trở lên cho và bên bỏ cho nên đại đại đua nó à đại đại đua nó cũng mua chung này chung tụ lại có chỉ và tất cả hai cho họ thì mua tây tây xe là chỉ lấy cũng bỏ cho nó hồ thì chỉ lấy luôn bên thứ tiếp bỏ lấy luôn hồ để chạm vào tiếp rồi lấy bỏ luôn bên nhau hồ mua vì giờ thì chỉ tiếp rồi luôn bên thứ tiếp cũng họ tiếp rồi cái này mua cho tới có bỏ hai lấy chấm bên thì sẽ lần thứ hai tôi còn nghe nó rồi mà thế rồi nó chỉ như thế bây giờ nó như tôi thành trò lý thế và cho chị tôi mong là mà mua lì và cử lì xa hơn nu lì thế và chấp bỏ và thế nhớ lì chase xong và lời cho và nu is the thế chống tù
สิริว่าไม้จอท่อละกูนี่ยิ่งเยอะตัวเยอะตัวเที่ยวอะไรเจ้าว่ายิ่งจะช่วยจ้องตัวเที่ยวว่าเจ้าจะกูว่าให้จิตต้องไปช่วยช่วยตัวสิริกูว่าจะเนี่ยลีจะอยากวิสคันซิงลีจะเอาหรือกูว่าโปรดิวเซอร์เที่ยวว่านักแสดงที่ชนะลีวงท่อเราเราหมดตัวซ้อเล่าเลยเราเนี่ยเอาไปเล่นเราคู่ตัวเที่ยวจะเลยจอดเลยกูป้อยเลยคอนเฟิร์มจะไปแต่เลยตัวนะที่ลีหายไปยิ่งเจ้าจะจ้องเล่นได้ใช่ไหม รู้เสียหัวตีจ้ะที่จ้าตัวเราคู่ตัวจ้าตัวชิตเราคู่ปวดช่วงแรกตัวเที่ยวในเอาตัวต่อกันในจ้าจ้องตัวเจนในในพยาการจะเป็นการอะไรปวดช่วงแรกตัวเที่ยวก็คือมาสุรีกูกู้หูชิตเราจ้องตัวกูกู้หูชิตเราตัวจะนั่งลงสุรีซีรีเราหมดตัวตู้เรือคือเราหมดตัวลีต้าเลยจ้าเดอเราหมดตัวสักเตะจ้ากูเจอเลยจ้าทีวี station ยังได้ยังมึงเยสเซ่เรามึงเล็กเวอร์เรามึงคลาสเซนเราเลยเราอยากจ้องเลยกูกูได้เลยถ้าเป็นเลยกูจะเลยตัวได้ใช่ไหมตัวชิตเอาได้ยังเทสไซน์เดี๋ยวจำมาลองเลยเลยจะคอนเฟิร์มเลยทุกที่ทุกที่ตัวป้าในโอเคเราเยอะนี่เราเป็นก่อนนี่เราคงเช่นเราฮะเดี๋ยวเราเมื่อแบนเมื่อวันแดนเซนเราจะเทียบทุกที่ตัวเนี่ยจ้อนั่งลงเจตเลยกูเป้าเจเคสว่าอย่าตัวตัวฟุ่มเฟือยอย่าอิทูปอิทูปนี่อย่าตัวใช้ รัสเซียนะตัวอย่างฮู้จักเนาะตัวในหัวกาลีน่าเก็บเลยนะนี่ตัวรัสเซียนหรือว่าดรอปเอ็นดรอปเอ็นว่าปีเดียวมึงวิ่งเที่ยวแต่อัพสปอร์ตเที่ยวนี่เขาจะอีทุนนะฮ่องว่ายิ่งยอดเที่ยวนะฮ่องอินเตอร์เนชั่นแนลเที่ยวโอเคนี่ว่าฮ่องกงนะไปเที่ยวมอเตอร์นี้ตัวเที่ยวเคสลอยตัวจนนี่ไม่ช่องลอยตัวเที่ยวแล้วโอเคคือในคำสั่งเที่ยวอย่าไม่ช่องกันยิ่งตัวแล้วอย่าลีมาชัวเตอร์คือตัวเนี่ยอ๋อโอเคลอยฮ่อง มัวป้าเอ็นใช่มึงมีโซดาเจนเสียตัวเจนเทียนอะไรอย่างเงี้ยเกมโมเกลอะไรเจ้าใหญ่เกลอะไรอย่างเงี้ยเจ้าหนุ่มเลยว่ากูป้าออลลอสวิงเลยกูจะตัวเทียนยังเลยเว็บจะตัวเลยเยอะสปอร์ตไปเทียนอย่าเรียกกูปนเนี่ยยังยากเนี่ยโชเต้นะกูตัวโตเขาเทียนมอเขาพอนได้เยอะเทียนเสด็จเขาสะกดนี่กูก็ลงมาเนี่ยกูเทียนโตเทียนอย่าเกลอะไรเจ้านั่นเองว่าเลยยันนี่นี่อุลิกาคือเปลี่ยนเปลี่ยนมันจีเช่ว่าเลยนี่ตัวมึงต่อไปนี่มัวเกว่า อวยยังอยากที่ยันในเจ้าแฟนนะในเจ้าแฟนเราเคยเล่นชิ้นในเนี้ยต่อเขาเลยว่าจิตตัวปอดเดียวเนี้ยจิตตัวนั้นเนี้ยอย่างนั้นเลยตัวที่อยู่ในปอดเนี้ยมูฟวี่มาเนี้ยเขาว่าให้เกิดชิ้นมาเดียวตีก็กล้าให้เดียวชิ้นคำเชื่อป้ามันจีเดียวอย่างนั้นเนี้ยอวยเกิดในเรื่องของมูฟเกย์ก็เลยปอดเกย์ที่บอกแล้วเนี้ยในผมก็ได้คอยแอคทีฟดีนะอวยก็เลยต่อใช้กันในเรื่องของมูฟเชนจังเลยเล็กเตจเนี้ยก็สายเนี้ยแอนเกิร์ตก็เนี้ยยี่มัว
ตอนนี้ก็ได้ตื่นเต้นกับการนี้เราว่าทรานซิชั่นตัวจะนิ่งป่อแต่จริงๆเดี๋ยวเขามูฟวี่ใช่ไหมที่เดียวนี้มันไลฟ์เดียวเดี๋ยวก็ต้องเคลื่อนเคลื่อนก็แสดงก็ไม่พอเที่ยวเลยเอาไปเที่ยวกูมากูยิ่งเดี๋ยวเราให้กูจิตโตเทียนเดย์แหละแต่ชีอยากว่าเราจะเนี่ยสิ่งที่นิ่งจานากูซาเดียกูอยู่ว่าเนี่ย อ่ะอย่าเดี๋ยวเลยตัวเลยตัวก็เที่ยวเที่ยวนะเดี๋ยวเลยตัวก็เที่ยวเที่ยวเดี๋ยวเนี่ยอยู่ป่อเลยเที่ยวไปเที่ยวเต๋อว่าแล้วตุ้งเคลื่อนเคลื่อนอยู่นะยังจิมซีรัวจิมซีอาจิป้าเลยนั่นเจนเนตัวอยู่แล้วนั่นจงเนตัวจะเที่ยวท่อนสีมันได้ว่าเกี่ยวว่าเลยตัวเลยป่อเนี่ยเที่ยวเลยป่อเนี่ยว่าเที่ยวเที่ยวเที่ยวกูซาคนจีอ่ะเป็นว่าลีออตุชัวเลยกูโชว์นั่นหนึ่งเราจะมูวี่ย้อนคงโชว์เต้นนะ เราอยากมวยตัวมีการโชว์ด้านหนึ่งโชว์ฮอลลีวูดตัวใช่ไหมมันแต่มาหนึ่งตัวไปหมดจะหนึ่งอะไรเดี๋ยวสกรีนไรเดี๋ยวเราอยากโชว์ด้านหนึ่งโชว์มูวี่อ่ะเราโชว์เราจะโปรดักชั่นเราล่อนเลยตัวแท้ที่จะเดินตัวเราเนี่ยจะมีมวยคอนเทนต์สักเดียวเราอยากมวยลุ้นใจอยากต้นจีเราจะต้องเลยทักกันเดี๋ยวโอ้นี่ตัวโชว์ด้านหนึ่งเรา ฮอลลีวูดเราอยากโชว์ด้านหนึ่งเราโชว์ฮ่องกงเราอยากโชว์อาร์ลอนนะวอร์มูวินเต็มนะโอลิยอริจ่าเนี่ยเจตัวมอนแต่เจกูยังมอนจริงอย่าต้นนุ่งเลยเจต้นจีเลยเทียโอเคเจ้ามัวว่าออทัวเจ้าต้องเกสปิกันนะอย่าไอตัวมันอย่าแข่งเทียว่าดาวต์เซลล์ลงเดแข่งเดี๋ยวอย่าไอตัวนี่อย่าหนึ่งเวิร์กโตเจ้าว่าฮอลลีวูดโปรดักชั่นยี่ลีฟ็อกซ์ทูนี่วันเพราะฮอลลีวูดโปรดักชั่นนั่นล่ะเนี่ยฮอลลีวูด เขียนยังไงตัวหนึ่งว่าเอ็กซ์เพรสตัวนะเจนี่ตัวว่าสปีชที่เขาคีโนสปีกเกอร์ตัวเป้ตัวเชิดป้อเดียวโยมูโปรเฟชชั่นล้อเนี่ยอุลิจ่านะเจนี่ยังตัวถ่ายจานเดอร์เป้เชิดมันเดียวนี่ตอนนั้นเส้นเดียวกูอยากให้ตัวอีตัวสตาร์เนี่ยเขาไปย่านนายเตอร์เอาไปสิบล้านนะเท่าเจนี่ยังตัวเนี่ยมั่วว่ามั่วชีวิตเท่ามั่วทัลเลนมั่วสกิลจานย่องแอคติ้งอะไรที่ฮอลลีวูดล้อเท่าเจน
ยาแต่หากตัวเตรียมมายาเป็ดอุ่นได้ตอนเต้นนอนนะเอ๋ยาเป็ด
มั่วมั่วจะเป็นอย่างมั่วมั่วเนี่ยอย่าลุแลเนี่ยเต้าเป้ยอปุ๊ดได้เลยแสดงตัวใช้ซะไอ้ตัวจีเป้ไอ้จอนาหุงก็เลยอย่าจอนาแสดงเลยอย่าอย่าโอ้ยยังอยากเกียนนะสิอย่าเจ้าคนนั้นอย่าอีกขออีกเธอกูตัวเป้อวยก็ไอ้เนื้อเป้จะมึงเป้าไอ้จะหลุดน้องอย่าเป้หาจะเป้อวยเต้ามัวเป้มั่วเนี่ยเลยอย่าจะเป็นอะไรจะเป้อวยปุ๊ดได้เลยแสดงตัวไอ้ตัวจีเป้จอไอ้ นาแสดงเราอย่างนั้นลงเต็มแต่สื่อหนึ่งกูไม่ขอว่ากูเนี่ยนาวันสีชาชนแต่เที่ยวสื่อเลยไปต่อไปเฉลยจะพุ่งยืนนะไปเราชี้กล่องวัวลู่จารุกล่องเฮาเลยนั่นละไปกูเชื่อใจจะนั่งซื้อไปยังคลีโดชวนเล่นสตูจะพุ่งยืนนะไปวันนั้นเราใช้ขอไปลำมูชิปักคอกับไปจอหมูวีแล้วไปจอฟิล์มนั่นเนื้อคุณภาพเนื้ออินพรูที่เนื้อวัวตัวรองรัวที่นะสื่อเลยจะทำทุกเรามาไปเนี่ยวันเนี้ยนะจะไป กูเจกูจีรีว่ากูจีรีก็กูจะพุ่งยืดเลยใช่ปะไทยโลเที่ยวกูมูไทยเต้กูก็จะพุ่งยืดตีโลหรือตูไทยซื้อเจเที่ยวชอซื้อเจยูเลียหนึ่งจีชัวรงเพราะเป้เราชิกงนอเหรอนั่นเจมั่วเจ้าจะเจ้าจะนัดไทยหรือมั่วหนึ่งจอจะเจียหรือมั่วหนึ่งจอจะดูแลเต้หรือมั่วหนึ่งจอนั่นเจกูว่าของท่าจะชิกูเกิดไปซื้อเลียตีซ่าเจ้าทูนัดไทยรงหัวทิมเบลีเจ้าทูดูแลเต้นะ เจ้าเนี่ยเลยตู้ช่องยังเอ็งเกสนั่นกูเจอเจ้าทอนั่นจีพิจิตรเดียวกูว่ากูรักเจ้าเช่นที่เลยกูยอมหายเจ้าฉันเดียวกูก็กูจะพูดยี่วัวเรากูสติสัตย์ไทยที่เป็นลีดเดอร์เอ็งเกสเจ้าเจ้ากูจะแสดงเขาตาเสียเจ้ากูชุ่มว่าชีเลยนั่นจีเราจะติดเจ้ากังเสียเจ้าอุจลิวัวกูจะมุ่ยเจ้าที่เที่ยวจงด้วยเนี่ยเนี่ยฝากคงเช่นนั้นกูผมไปขอฟังเรื่องเจ้าเราพาดอกจีนนะจ๊ะถามจริงจริงกูกุ้นเขาว่าเดี๋ยวไปกูย้อนรู้ ในจากคือวันนั้นไปกูย้อนรู้ว่าในกูย้อนรู้ก่อนเขาไฮโฟแล้วแหละเพราะนั้นหรือบริเวณเล่นสต๊อกไฮโฟที่เราจะไฮโฟยี่ป้าในที่เราจะในวันนี้เขาอะไรเชียวเขาต้องมาหนึ่งว่าไฮโฟแล้วมาหนึ่งย้อนหนึ่งเขาแต่เขาไฮโฟแล้วมาอยากรู้ว่าล่อตรงในเป็ดมงองค์การเซชันตันทว่าเรื่องนี้ว่าต้องการดูนะสามอย่างพอเป็ดรุ่นนั้นมาตรงในอีรุ่นบิ๊ก production and the high four ใช่ไหมพิเศษจนถึงว่าไฮโฟนั้นมาหนึ่งยี่โมหนึ่งอีรุ่น production เป็ดยนต์อะไรจะจงเป็ดจงรอยเป็ดหลอกกล่องไว้รูป production ย้อนอันดูไฮโฟที่สินะเดี๋ยวฉันมันกู้จีฮะเดี๋ยวอายุว่าagainsไฮโฟป่ะแล้วย้อนเดี๋ยวว่าเชื่อสินะว่าไฮโฟนั้นมาอยู่อีรุ่น non-profit organization เจนหนึ่งล้อนย้อนเฉยๆนั่นนะเดี๋ยวเป็ดยนต์อะไรจะว่าprivateเป็ดว่าเนี่ย profit นั่นน่ะไอ้สิเจนนี่ชิคัมเฟย์กันเถอะชิคัมเฟย์เจนยี่โมเนี่ยย่อเดี๋ยวน้าว่าเกี่ยวตัวจงนั่นเนี่ยจะนี่เพื่อเดี๋ยวเนี่ยน้าฟังเรื่องสำหรับป้าเราเนาะถามมันจริงจ้าค่ะ admission fee ใช่เพราะว่าคนที่เขาเนี่ยว่าจ่องพุ่งอยู่เฉยๆเราต้องใช้ในนั้นเลยเราต้องยุติเขาตื่นเที่ยวเราต้องบ้าเลยจ้าเลยเราจะถอดรถตู้ต่อไปนั่นเลยเราเห็นเนี่ยจ้าเราเที่ยงกันแล้วใช่ตอนนี้ใช่ก็ว่าตัวท่านเจ้าทำอะไรอ่ะทำอะไรอ่ะก็ฟังเรื่องนั้นมาเรียกว่าเนี่ยนั่นมาหนึ่งเป็นช่วยมัวมีจิตจงไอ้ก็ต้องเนี่ยเจ้าเราแต่เดี๋ยว house keeping ลีลาเนี่ยสิ่งนี้ยศจิตโตอินยปอินยเปิลเจอหน้าจีน่ะแล้วสิคนนี้เขาเดียก็เสด็จไปไปต่ออินยคนนี้เจ้าหล่อแต่ต่ออินยงีเศร้าเจ๋อหล่อต่ออินยงีตูขี้เงี้ยหล่อต่ออินยงีตั้งจงหล่อหล่อยุดนับปุ่นตั้งแต่เสือไปยุจิสาหัสเดียวว่าลู่น้อยก็ต่ออินยเนี่ยหล่อไปต่อแต่ยุจิยาวเลยแต่ไปไปขอลู่หอบเพียชุยอวอร์ก็เจ้าเนี่ยจิตโตป่อไปเจ้าหนึ่งนักแสดงนักร้องเนี่ยเสือ เขาเนี่ยนำมาช่วยเขาไอเดียก็ชุดเดิมป้าตัวเป้ไปเจอหลอดเทเตียวเองรีแต่สิ่งนั้นนี่สาบุญยังไงนี่ชี้ให้เตะแต่เป้ว่าก็ตัวอินยขอนี่บอกจ้างอู้น่ะสกีก็แอนวิจิตรที่ใช้ให้ท่านนะครับฟีย้อมบอกเลยจากเขี้ยโอเคขอฟีนั่นเดี๋ยวเจว่าเป้ยังจีมาลีก่อนแล้วมั่วจอดูเติร์ดดูโฮเดียขอคันเทน information ยังเลยจัดเลยจ้างไอ้หูต้นทับไปถ่ายไปมาลีมั่วคันเทนทัวร์ก็ได้จอดูเฉลยเทียบป๊อโอเค ยา ยาเดียวยี่สิบสองชิ้นอยู่ตัวพระเอกทองเลยยายเราอยากอยู่ตัวกินเหนียวทองเลยตัวไปจะน่าว่าคนเดียวตัวยี่ยี่ยังจุ๊บชิ้นสองนะจงเลยตัวนะจ๊ะยาเดียวเนี่ยว่ากูยาเดียวจิตตอนตัวหายเลยเรากูอยากให้เขามาจับหลับป้าไม่รู้กองเชียงก่อนแต่เราเคลียร์ต่อซื้อเองเดี๋ยวเราก็จองวันนั้นเฟนเชลต้นมุ่งจีเต้นเต้นนั่งอยู่ในรถสตาร์ปอซื้อขอตัวหมวยยาตัวมุ่งจีเลยเรากูจะลงเทอร์ตอนในชาเกว่าวันยังอยากเกี่ยนก็จงจีเสียอ่าสุดสวยช่วงต
đi nó chỉ ta lên họ mua cho phong hiệu cho nó sát đèn nó long lo lỡ nhớ chỉ hai những cái đấy cái gì là họ tua cổng luôn nó thì sẽ được họ nhẹ thế nó chỉ bây giờ ba sẽ thì cái thì bây giờ qua sự sửa xong bây giờ qua giờ lì nè để có thì tàu bây giờ phong hiệu chỉ hai những cái đấy cái gì à tê tê rồ luôn nó bây giờ luôn nó tạm mà chỉ hai tiểu cho nhớ thay nhớ bò nhớ phát kỳ nhớ sửa lỡ tôi cổng bên gì thì bây giờ chờ lỡ thì ta chỉ thân lưu sẽ chỉ lỡ chỉ tàu bao nè thì và thiết chia sẻ thì sẽ được ship tôi ship bát sơ ấy có bây lúc nào sở tàu bây là một tàu ấy bây giờ qua sửa xong nó chỉ bây theo tàu tan cho bây giờ mong là nhớ sửa chờ lúc ta chờ lời họ tôi cùng thế giờ ít khó khó thì bây họ chờ sửa tàu chờ nhớ kỹ đấy nào mà lúc bây lúc nào bên ba kia nhiều họ tàu lúc thầu đó lì lò xưa thì thầu vận thi cầu xa kia lúc lì gì bây thả gì bây thì lì và pí kia là xưa nào chỉ sai trong không là chỉ ít cho nên nhớ họ nói gì lấy những tàu bao được thiết, nếu mà biết qua có tiề cho thì biết qua biết để phải được tiề thì tê tu à biết cho đuôi rồi họ là tứ biết biết chỉ tham mua hung ra thả, thì biết thế qua cái này phải được tạo cái sức thì muốn tê tu chỉ cho họ thì mà lấy những tua nè, thì biết như qua tứ qua tạo thì biết mà cho tạo khác thì cho nhau để đuôi nó mà cho những confirm tua rồi nè, cho những confirm tua rồi, chỉ chú ý cho cứ chỉ nhau để đuôi nó lấy những tua thế à, lấy những confirm tua thế thì mà họ chỉ nhau để đuôi sức cho đuôi mà chưa thì example đó và thì biết qua có vì để xúc phen lại thì lấy ra trở lại họ thế à, ok khó kể và hành lúc công chuyện nè, bây giờ mới thả là một trong cái đó information chúng tôi không có gì sau không có là, giờ nên lần từ chuyển sang bốn thì là công chuyện đó là chỉ và giờ lấy khám thể lần từ thế à, nên cho cho bé đang ra, giờ lấy khám thể nó chỉ hút được cụ giờ đùa vào nè, cụ tụ sát tông cụ nhau họ bé cho để đùa vậy, tụ sát tông giờ đầu y o, đầu chua xa y bé sụn จออีออตัวๆชื่ออีเปสุนะโอเคในไหนในตัวเราลงมาดิกูว่ายากูย่อ service concern ยาเตียเรื่องที่หามัวว่าหลุนลงแล้วเขาสาตอ information จานะฮูดูกูยาสักกิช่องสาตงยาชื่ออีจีปล่อยส่งจีชาติจัวชื่ออีจีปล่อยส่งจีชาติจัวเนี่ยเขากูว่าเลยเล่นถึงมัวว่า question ละนู่นละฮูดูกูละตอกูว่าย่อ Rochester นะกูว่าตัวสาตงยาจีส่งชาติจัวส่งอียีส่งchỉ sửng xa chưa chưa sửng ý gì sửng à hiện tại à ulin tới chị và ulin của hai nay hồ đồ sẽ được là tàu hồ đồ tin rồi lo tin sát tin bị là tàu họ hồ đồ của là tàu giải biết sẽ được hiện cho chủ nhà họ tin chị cùng mà hai cụ sao tông thế nên họ feel comfortable hồ nên là hồ của tụi sao tông nha cho ý ó chưa plau sửng plau gì nữa giờ đi nên bỏ cụ cho cả xe nhá săn đầu thì tin tụi sao tông là sao à anh cái phòng thế đấy tôi sắp tông nhờ tông vào nó tới đây tôi tông một lần chỉ sa nu rồi sa bóng gì là của tôi sắp tông nhờ châu chi chi cho o gì y y p thế thì mà nên chơi celebrity nó phải chi nó chỉ chơi tao vẫn nên chơi phòng hai mà nên chi phần này khác chuyện information ok anyway sẽ sai là này là gì hay tiền tài chính anh này tao nói cho mua vị cứ pay tôi một bọt này là cũng bắt đầu luôn rồi thảo cơ là nay bữa mua y lần thứ bữa mua y lớn nặng thế này giờ tờ xe tòn đây nó là giờ lo chứ hay là yêu bé lúc lì rồi lúc trở lại phòng nó lười lúc trở lại phòng là giờ nay để net mua vì giờ đã chỉ của pi tờ nó tôi muốn xem tại anh giờ có bữa mua y lớn nặng xe rồi giờ tờ đó tận đây là lúc bé của đi trả thế mua thì ở ra nè ok y ra giờ opposite blood ok thế rồi giờ tôi lúc trở lại phòng nó cũng chưa xe luôn trả y ra thì giờ hùa khổng mì nó tôi lúc cầu ít lính tụ nè bé chồng nè thì những số thôi hỗ trợ tới là ok rồi thì ta cái này cụ chị tiểu và cô mua ra thế ra thì ra và còn mì gì ra mà chúng ta tỏ bấm ba tỏ từ bi thai mình chỉ theo ra từ mua tỷ luôn bây hoa lò na su số nè thì giờ mua vị xin lưu sa ok xin lưu ra về cái này bố mẹ em ở cái mình mua vị nhưng chỉ mua thì nó là ra nó chỉ như ra bây giờ rồi cho nó qua tan trò chỉ như ra áo của chúng ta xứ chỉ biết cho nó nhìn nhau tan trò này chỉ dân cái này mua nó thế này cũng là như chủ mua tí lên là sẽ gửi cho từ từ thay thì chúng ta còn lớn là ok được cái này bố mua thế à cũ mua thế à mua lấy không mì này à bây giờ mấy giờ nó qua đâu cũ à cũ giờ từ họ nó lại ở ai nhận được cũ giờ từ ở từ trong thì để chỉ tạo nên tới rồi cũ họ giờ mua ấy lên à chia nó xí lú à lú có mua Valentine nó nè để nó mà tôi sẽ rất là để cho quên nhỉ tôi sẽ mà cô mua giờ tôi chụp bóng xưa đó rồi và để đó mà thầu cơ còn nó còn này khá quá cũng mà ít khó phải nào cả để nó cho này chance cho này và
ให้เรารู้เจอว่าพี่ตัวนะก็เราหมดแล้วให้เรารู้เจอแล้วก็จะแฟนประตูมังกรในกล้องเชิงเราจอดนอเทียก็มาเดินนอรู้คอมเมนต์ตั้งจีเท่าเท่ากันนั่นตัวโอเคถูกกันนะชิมว่าจิตชิมาวัดจอดตัว HBC แล้วยังมงทีวีเทียจิตานะกูทักเจอนี่จอดวันนี้วันศุกร์แล้วยังจะพูดยืดเสร็จจะให้ตัวเราตัวยอดเต็มมันแต่นี่ชิวว่าจีนอทักเจอนี่ตัวตัวเป็นลูกชิงแล้วตัวใช้เป็นลูกชิงชิตานะจอยนี่จอยอดได้เด้ไปชิปนี่จะสตงเลยอ่ะไปหูสตงนี่เนาะยิ่งเจอนี่ตัวชินะอย่าแต่ไปอย่าแต่กูตุขึ้นเนาะอย่าไปเปิ้นมุ่นเนี่ยเนาะตัวชิมุ่นเนี่ยไปอย่าอยู่ปีเดียวนี่ตัวได้ทั้งชิมามีต้องขอแต่ไปอินโยตัวเนี่ยมึงจีเลยตัวสีอ่ะปัญหามาชิตาแต่ปะจะไปอย่าอยู่สตงปีเดียวนี่ทั้งชิมาอย่าแต่นี่ตัวโตเนาะท้อนี่จะเหนียวจีเลยผมยืดเลยตัวกงไปตรงมันเลยเจ้าแต่ลักกี้โอเคone day na watch out to HBC TV la ko tra cha to pe to ha mon na tia ko sa de la lu ka na ko sa ka sha de to kong mo ke kong te tia ha support tia ha mo ke sha sha lu pe cha wa movie producer te cha na sa de na pe ko sa de lu ha pe ya ta na pe cha yo ka jong cha kha na ye ha sha de to na tu hu cha te chi cha la ya na cha cha na sa ka to na okay pe ni ya so ta na chi watch out to ka yeng tia wa mesh tia ni step nyo no tia HBC jong shia ni ku tia pe to pe ku wa to na pe ku shi support tia shma kha chu sang cham chap la do cha wa ni zi ku ni cha tia wa ne wa to shai pe cha movie ya ta lo no ji ya pe cha na se ne mo to chuo tu wa la chi ya to tia che ya ne sa to wa pa tun ji la to wa thai don la pa la ya tia arogra la ni tao shi ni ku chi ya li ku hai ba ta ji ya mong se ya me ka tia na che ku te to te ro ne ku pa la กูอยากจืดไปเทียเนี่ยตัวนี้ตัวเชื่อว่าไปจะรวยเทียคนนั้นอีลู่ไรมันจะรวยจะยาวว่าที่พ่อตันรวยหายยาเทียเป้ว่าเต้าหรือจอจะเป้ว่าจะใช้ตัวใช้ได้สินะแต่จะน้อยจะนี่ตัวนี้จะฮะต้องสปอร์ตไปเทียจิตาเล่นเต้าที่จะไปกูอยากไล่HBC TV ตัวว่าจีฮะตัวไปเทียบอกเสียว่าเต้าจะย้อนเลยเจอที่เชิญเลยจะบอกเทียเราจะเขานำมาไปฉันถ่ายใช่ฮะอยู่กับเต้าลิจ่าโอเคยังถ่ายเข้าบอกมาปุ๊กว่าอย่าก ูกูว่าวันนั้นเราว่า HBC TV อะไรอย่างเงี้ยที่ก็ยังที่มีเชื่อแล้วไปหลังเดียวว่าในกูปัจจุบันก็ไปเจอมูวี่ยังแต่ถูกหลอกที่กูปั๊บโปรโมทเนาะที่นะเจอไว้นะว่าวันนั้นในมูลเชื่อไปตัวนั้นที่กูสัจจะเราจะพูดยืดเราจะให้เจอว่าช่างจะเจอจะในจิตก็ที่นี่จะเชื่อเราแล้วกูต่อไปเจอมูวี่ไปเจอยังอยากเจอจะให้กูรีเลยในเชื่อเลยที่อันนี้เขาต้องกล่องไปรู้กล่องช่างเราที่ไปอยู่มัวแต่อย่าจู้จีเลยแต่อย่าทานแหล่งนั่นคือเคลียร์โดเน่ละปูอัวโดเน่ใช้เท่ากับเน่ปอเตียจียอเลยเจออัวเขามูวีเราไปปอเสื้อเตียวไปมูปอตัวนั่งที่เตียละปูเลยที่เตียจอเจอฮงเกาเลยอยู่ฮงเกาดูเฉลิมลองเขาจะเจออัวมินจีลังกาละปูชินเตาโดนเตยธรรมดาเนี่ยดูเฉลิมใช้วัวชีเรายิ่งอัวที่ชินะที่ไปอยู่เคลียร์เตียปิดเตียไปป้านั้นเรื่องที่เจอเขาจู่ละชีโลอัวละชีโลเนี่ยโชว์มินจีเรื่องเดียวเฉลิมใช้หนุ่ยหล่อเจที่เรื่องเดียวไอ้กัวเฉลิมเขาตัวเชิงกาตัวชีปอชินจีไอ้เตตุมาแล้วกูชิโตเคนเขาอยู่ส่วนรูด้วยเลยตัวเฉพาะตัวเราอยู่ถ่ายเดียวโอ้ในโอโมวีในเนื้อโบจ่าเราโอจ่าเราไปยังโซเชียลเต้เลยที่เราถ่ายนะรู้ใจเดี๋ยวรู้ใจชิถ่ายเดียวโอเค thank you รู้เชียตัวมึง HBC TV จังมรู้เชียตัวไปตัวถ่ายนะที่จุดมุ่งได้ชิโตจันยศีกูท้อหูก่อนในส่วนเล็กส่วนตัวตัวเดียวไปรู้กงเชนเรากูจีฮาเดียรงเลยไปหายนะซื้อโอเลยไปอยู่ถ่ายนึกเจอหนึ่งดูเลยอยู่มุปอถ้าซื้อจีจูเลยอยู่ปอในตัวแต่เราเนี่ยฮะจีเกิดโตแต่ยานนนโตแล้วแต่เราอยู่เกิดโตยอกอย่างที่กูสักนี่ตัวจีวัชชออีกจุดหนึ่งที่ไม่ได้เจอว่าสิริเองก็คือเราหายตาเราเคยร้องนะเทียมดีเองก็สายนะเทียมปอจูจีจูอวดอวดแล้วเราก็จีจูเลยตัวขึ้นมาเตะเทียมนะไม่ค่อยอะไรอย่างอยู่นะในปอยอกมูวีในนอนละหายหรือในอุนนอในปอดเลยว่าเต็มนอนยองใช้กันก่อนในเหนียกันก่อนแต่เชียร์นะในตัวในตัวมันในเราขโมยปอดแค่ตีเตี้ยหรอที่จะปอดเนี่ยได้สกรีนเลยที่จะตายในสัตว์ตัวแต่ในตัวแค่ตัวนะกูตัวในตัวนะไม่ใช่ตัวเกินเตะนั่นเลยนะอย่าตัวเตะตัวเตะนะที่จะตายในเนี่ยเจ็บตัวไทยด้วยที่เชียร์เรียลที่จะเนี่ยไทยหลังซ้อเนี่ยสาไทยเราเบลลี่เนี่ยจะต้องโรเชสเตอร์เนี่ยจะไทยเรากูเนี่ยจะต้องป้อนอาร์เคนซัสยั่วๆแล้วตัวตันจอเราเกินเตะในตัวยองนะเซ่ประเดี๋ยวน่าว่า
good side and good junk at the end. They told you on it, tied on a belly, tied on your tie, anchor, sakin, draw, goon, don't all jump egg, junk and toll, a toy, eat part and dip on the donor, native mu tied on a tweet to you, on the letter talk, theatre, your loyal job, you general shirt lined up, and native lamo, tied door got the same one shot, net of tan toy, or put a mong or an appetite upon a yellow knock side, you don't know, you conchain, you can go, HBC. Là cô em muốn nhớ được bé thiếc, giờ hay thì bé và tàu bé cũng chuyển vào mua life nhớ được bé tàu này sẽ được bỏ. Thì giờ tuổi này nhớ được đấy rồi tới thời lo sửa thay Australia, Pháp Kỳ, Canada họ từ nay tôi sẽ cùng bé sẽ xem nó nên sẽ là HBC TV đặt nét là giờ bé mong TV đặt cam bé này tuổi này bé à bé mong TV hiện tại mong thành thói này đặt cam nên một tàu nó sẽ nên giờ bỏ hôm tới nhớ là tăng rồi thì phải tôi cùng thiếc.Jangan lupa kena kuwa wa kesi tahap kula mengsalahkan sejajar hati ya HBC jauh takkan jin nai dua ni dalam hundai tiada jauh pada hendak jauh jong pun di sini tiada jangan jangan jong nai malay sini dua ni dalam nupe lin tu untuk kau sya tau jangan jauh teng jong tu ya jauh teng jong tu sentuh lo itam mana jangan malay sini nai jangan jauh pe downtown lah cuci jauh ni dalam Maplewood sama roti lote lah cuci jauh jangan Maplewood downtown jangan teng poh na jangan jangan mua luda jin lah jangan hu sotong pe dah terlejana tu mua lah tiada jangan jong nai pe malay sini dua lejo macam tau